정원은 겨울엔 별로 할 일이 없습니다. 그래서 가끔 둘러보고, 요즘엔 시간이 좀 많아서 바베큐도 자주 해먹고 또 이런저런 놀이도 하면서 시간을 보내고 있습니다. 겨울을 보내고 있는데요. 올해 겨울 날씨는 무척 추웠다가 또 포근했다가 아주 널뛰기를 하고 있습니다. 오늘도 좀 연어와 삼겹살 바베큐를 좀 하려고 나왔는데요. 저희 공간은 이렇게 바베큐도 하고 또 이렇게 게임도 하고 놀면서 그렇게 시간을 보내는 장소입니다. 오늘 준비한 연어하고 삼겹살 바베큐는 장작을 나무를 떼서 바베큐를 할 건데요. 이런 바베큐는 이제 남편이 주로 하는 거라 남편에게 어떻게 하는지 한번 설명을 들어보겠습니다. 먼저 연어인데요. 연어는 미리 좀 시즈닝을 했습니다. 어떻게 시즈닝을 했나요? 네, 연어인데요. 연어를 시즈닝하는 방법은 여러 가지가 있는데요. 각자 해보고 그 양을 맞춰서 하면 되는데, 일단 기본적으로 저는 소금하고 설탕하고 그 다음에 꿀 또는 아가베 시럽을 넣고 합니다. 그래서 양은 1.5kg 정도 기준으로 소금 반컵, 그러니까 종이컵으로, 그 다음에 이제 설탕 1컵 반, 그러니까 소금의 3배 정도 되겠네요. 그 다음에 아가베 시럽을 반컵 정도를 넣었고요. 그 다음에 후춧가루를 1스푼 정도 이렇게 했습니다. 그리고 이제 여기 딜이라든지 또는 월계수잎, 로즈마리 이런 거를 첨가하기도 하는데요. 저는 월계수잎 조금 부셔서 이렇게 첨가를 했고요. 시간도 저도 이제 실패를 많이 했는데 해보니까 너무 오래 하면은 너무 짜지거나 살은 좀 단단해지는데 너무 짜지면 먹기가 힘들죠. 그래서 약 한 12시간 정도 기준으로 하면 적당하더라고요. 그리고 이거를 이제 참나무로 약 저온으로 100도 미만의 한 7, 80도 정도의 저온으로 한 2~3시간 또는 서너 시간을 훈제를 시킬 겁니다. 그런데 이건 사실 그냥 회로도 먹을 수 있을 만큼 싱싱한 거기 때문에 굉장히 좋아 보이는데 이걸 어디서 샀나요? 이거는 코스트코에서 저희는 이제 주로 사는데요. 이렇게 커다랗게 손질이 잘 돼가지고 있는 걸 사면은 요리하기가 편합니다. 그러면 이건 이제 하루 정도 재워 놓았다가 오늘 이제 구울 거네요. 네, 12시간 정도 재우면 적당한 것 같습니다. 그리고 이제 바베큐 하려고 나무를 사용한 김에 또 이렇게 삼겹살 덩어리를 훈제를 해도 이것도 참 맛있어서 같이 오늘 하려고 준비를 했는데요. 이것도 남편이 또 양념을 해서 구워보도록 하겠습니다. 꽤 양이 많은데 이건 제가 샀는데요. 이 정육점에서 4근 2.4kg 정도 됩니다. 그래서 덩어리를 4덩어리를 이렇게 준비를 해서 덩어리째 훈제를 할 겁니다. 네, 양념은 어떻게 하나요? 네네, 삼겹살도 비슷한데요. 지금 현재 보시면은 이제 4덩어리인데 삼겹살은 시즈닝을 소금하고 후추만으로 할 겁니다. 그리고 이 삼겹살은 훈제가 속까지 좀 잘 되게 약간 그 칼집을 내주려고 합니다. 그래서 벌집 모양으로 약간 사선으로 이렇게 칼집을 내줄 겁니다. 칼이 보통 칼이 아닌 것 같은데요? 네, 이거는 식육칼이라고 그래가지고 주로 고기를 발골할 때 뼈에서부터 갈비 같은 거를 살을 발라낼 때 쓰는 칼입니다. 조심해야 되겠네요. 이거는. 네네, 상당히 날카롭게 잘 되는 칼입니다. 고기를 손질할 때는 아주 좋을 것 같습니다. 이렇게 칼집을 내서 벌집 칼집이니까 이렇게 또 반대쪽으로 또 한번 칼집을 내주는 거죠? 네, 그렇습니다. 너무 깊게 할 필요는 없고요. 이렇게 골고루 내주고. 고기를 앞뒤로 다 내주나요? 네, 앞뒤로 내줄 생각인데요. 저도 고기 전문가는 아니지만 이렇게 칼집을 내면 그 사이사이에 훈제가 좀 되고 그 다음에 기름도 좀 잘 빠지고, 이렇게 훈제를 한번 시켜 놓으면은 집에서 그 후라이팬에다가 구워 먹어도 참나무 향 냄새가 그대로 나기 때문에 상당히 깊은 풍미를 느낄 수가 있어서 좋습니다. 네, 이렇게 많이 해서 냉동실에 하나씩 넣어놨다가 먹고 싶을 때 하나씩 꺼내서 프라이팬에 데워 먹으니까 냄새도 별로 안 나고 기름도 많이 빠져서 담백하게 먹을 수 있어서 좋더라고요. 그래서 올해도 이렇게 준비를 하고 있습니다. 뒷면도
벌집을 내줍니다. 칼이 커서 한 번에 칼집이 아주 수월하게 잘 내지는 것 같아요. 굵은 소금으로 간단하게 간을 하네요. 이렇게 하고, 그리고 위에 후추도 조금 뿌려서 나중에 먹을 때 또 찍어 먹어도 되니까 이 정도만 시즈닝을 해서 조금 재워 놓았다가 이제 훈제를 합니다. 오늘 훈제할 바베큐 기계인데요. 이거는 쓴 지는 꽤 오래됐는데 나무를 떼서 하는 거죠. 간단하게 설명을 좀 부탁드릴게요. 네, 이 바베큐는 스모크 할로우라는 바베큐 기계입니다. 역시 코스트코에서 구매를 했는데요. 집에서 조립을 해야 되기 때문에 조립하는데 한 2-3시간 정도 걸렸습니다. 보면은 옆에 이렇게 날개가 있어가지고 양쪽에 다 날개가 있고요. 그 다음에 여기 연기를 이렇게 돌려서 열면은 연기가 빠져나가고 닫으면은 연기가 안 빠져나가고요. 그다음에 온도계가 있고요. 그 다음에 이런 식으로 되어 있습니다. 그래서 여기 그릴은 이 쇠 브러쉬로 이렇게 문지르면서 쓰면 되고요. 내부 구조를 보면은 앞에가 이렇게 열리게끔 되어 있습니다. 그래서 여기에 숯을 놓는 판이고요. 이 앞에 보면 이건 기름바지입니다. 그래서 한쪽에다가 숯이나 참나무를 놓고 연기를 쐬면서 한쪽에다가는 고기를 넣습니다. 이 위에 고기를 넣으면 기름이 이 기름바지로 떨어지겠죠. 그 다음에 이제 나중에 숯은 이 밑에 재바지가 있는데요. 이렇게 재바지로 모이면은 그대로 재를 버리면 되고요. 그 다음에 불문은 이겁니다. 이것이 양쪽에 2개가 있어서 이렇게 하면 닫고 닫다 열었다 하는 구조로 되어 있고요. 그 다음에 이제 요 불판도 이렇게 열립니다. 네. 숯을 집어넣거나 또는 참나무를 보충할 때 이 앞으로 해도 되고 또 이렇게 위에서 처음에는 이제 하게 됩니다. 그리고 이 불판은 숯을 놓는 판 자체가 높이가 조절이 돼요. 그래서 불이 너무 세면 좀 멀리 하고 약하면 좀 가까이 하면 되겠죠. 그래서 여기 보시는 것처럼 1단에서 6단까지 제일 밑에 1단에다 놓고 일단 불을 피는데요. 자, 바베큐를 하기 위해서 이제 숯불을 피울 텐데요. 여기 보시는 것처럼 이 숯판 자체에다가 이 숯 피우는 통을 놓고 여기서 바로 불을 붙입니다. 이 통은 이렇게 보면 여기 이제 불을 켜는 구멍이 있습니다. 이런 식으로 해서 불을 붙이게 되고요. 불을 붙인 다음에는 여기 밑에 보면은 참나무가 있죠. 이 참나무를 훈연제로 사용을 합니다. 그리고 여기 이제 위에 요 숯은 브리켓이라고 그래가지고 식용으로 요리를 하기 위해서 쓰는 그러한 숯입니다. 아무 숯이나 쓰는 게 아니군요. 네네, 시중에서 파는 숯입니다. 아무 나무나 아무 숯으로 하는 게 아니라 보통 훈연은 참나무를 많이 쓰고요. 이거는 이제 킹스포트 브리켓을 많이 쓰는데 이건 킹스포트 브리켓입니다. 참나무로 훈연을 하게 되면 참나무 향이 배서 생선이라든가 고기 냄새가 많이 없을 것 같아요. 네, 굉장히 깊은 맛이 나고 냉장고에 뒀다가 한참 있다 먹어도 훈제가 된 거는 거진 잘 상하지 않습니다. 보통 알라스카나 이런 데서는 훈연을 제대로 시켜 놓으면은 1년씩이다 이렇게 1년, 2년까지도 막 두고 먹는다고 해요. 그래서 이 연어도 지금 이런 식으로 하면 냉동을 하든 냉장에 있든 엔간해서는 잘 변하지 않습니다. 그래서 참나무 향을 훈연을 충분히 하고요. 그 다음에 이제 또 중요한 점은 온도가 너무 높으면 너무 익어버리니까 이렇게 숯을 많이 놓지 않고 중간중간에 보충을 해가면서 하는데요. 온도는 100도 미만으로 이렇게 조금 장시간으로 할 겁니다. 계속 지켜보면서 좀 많이 이렇게 조심스럽게 훈제를 해야 될 것 같네요. 그래도 이렇게 한번 많이 해놓으면 반찬으로도 좋지만 또 술안주로도 아주 좋을 것 같네요. 네, 이 바베큐 기계가 좀 좋은 점은 상당히 사이즈가 커서 많은 양을 한꺼번에 할 수 있다는 장점이 있습니다.
잘하네. 나는 19점, 당신은 103점. 내가 더 잘한 거야? 엄청 잘한 거지. 오. 하세요, 이제. 또? 그 다음에 이제, 거거든. 요거 빨간 거 누르면 넥스트, 스타트 넥스트. 지겠는데, 잘못하면. 나 53점밖에 안 돼. 내가 이기고 있어. 오! 왜? 나 너무 잘해. 너무 잘하는데? 내가 이겼어. 아, 재밌네. 재밌다니까. 다 쓰고 나면 이렇게 꽂아놓으면 잊어버리지 않고 좋겠네요. 수치 어느 정도 불이 붙었네. 네, 그러면은 여기다가 이제 이렇게 쏟아 놔줍니다. 잘 쏟아 놓고, 다 쏟았고, 다 놓고, 이 열기로 불판을 조금 소독되게 이렇게 조금 닫아 놓습니다. 그냥 토치로 한번 쫙 소독을 해주는 게 더 나을 것 같아. 불 위에 바로 올려놓는 게 아니라 이제 훈제를 하는 거니까 옆에다가 연어를 이렇게 놓는구나. 네, 그래서 이 훈제를 할 때는 불에 직접 닿지 않고 간접열 또는 연기로 이렇게 요리를 합니다. 그리고 하다가 지금 이제 중간중간에 이 표면에 그 아가베 시럽을 발라줍니다. 그러면은 좀 윤기가 나고 훨씬 또 먹을 때 맛이 있습니다. 꽤 큰 거 같은데 훈제가 다 되면 좀 작아지겠어요, 이게. 한 30% 정도까지 쪼그라드는 모습을 보게 될 겁니다. 이제 뚜껑을 닫습니다. 여기는 이렇게 연기가 올라오고 있고 뚜껑을 닫으면 안에서 연기로 훈제가 되는 거군요. 네, 그렇습니다. 그리고 이제 훈제를 위해서 참나무 한 덩이를 넣을 텐데요. 뚜껑을 닫아주고, 그 다음에 참나무는 이렇게 좀 얇게 쪼개서, 얇게. 네, 이 앞에다가 그냥 얹혀놓으면 참나무를 됩니다. 넣는 이유는 향 때문에 그런가요? 네, 그렇습니다. 연기로 요리를 하는 겁니다. 그게 훈제 요리죠. 그러면은 이렇게 해서 여기는 온도계로 온도를 보면서 100도가 넘어가지 않도록 보나요? 네네. 가급적이면은 100도 내외로 그렇게 합니다. 오래 장시간 훈제를 하는 거니까. 네네. 그렇게 해서 한 몇 시간 정도. 뭐 봐가면서 하는데요. 상태를 봐가면서 하는데 보통 아주 길게 하면은 대여섯 시간도 하는데 아유, 저는 그렇게 오래. 한두 시간 정도, 두세 시간 정도 이렇게 할 네, 겁니다. 그러면 기다려 보겠습니다. 네네. 이렇게 밖으로 연기가 나오는 게 정상인 거죠? 네네. 이 연기로 훈연이 되는 거기 때문에 연기가 나오는 게 정상이죠. 자, 요거는 좀 시간이 걸리니까 지금 당장 먹을 거는 또 가스 바베큐가 간단하니까 가스 바베큐로 간단하게 먹을 걸 조리를 자 해보겠습니다. 네네. 훈제가 되는 동안 뭘 먹어야 되니까 가스 바베큐로 간단하게 요리를 할 건데요. 요거 코스트코에서 샀죠? 네네. 코스트코에서 산 냉동 열빙어하고 아르헨티나 붉은 새우인데요. 냉동
제품을 대량으로 이렇게 해서 바베큐에다가 한꺼번에 할 수 있으니까 간편하게 요리해 먹습니다. 훈제하는 것 때문에 저기 지금 장작하고 수출 이용하는데 사실 평소에는 가스 바베큐가 훨씬 편하죠. 네네. 지금 보고 계신 거는 이제 저희가 큰 바베큐 기가 2개가 있는데요. 평상시에 주로 사용하는 가스 바베큐입니다. 가스 바베큐는 보시는 것처럼 이렇게 뚜껑을 열면 이렇게 이제 가스불이 올라와서 바베큐를 하는데요. 수수로 하는 바베큐보다 조금 풍미는 떨어질지 모르지만은 일반적인 프라이팬으로 하는 것보다 훨씬 더 맛있게 됩니다. 그리고 화구가 4개가 있는데요. 이렇게 4개의 스위치로 불 세기를 조절할 수 있고요. 옆에는 버너가 또 이렇게 하나가 있습니다. 뭐 그래서 찌개 같은 거 데우면서 네네네. 먹을 수가 있겠네요. 네, 그리고 이제 이 기계는 자 밑을 이렇게 열면은 이렇게 가스가 있습니다. 근데 몇 이게 리터짜리예요, 이게? 5kg인가 이런 5kg. 것 같은데요. 너무 작아서 금방금방 리필을 해야 돼서 저는 이거는 비상시에만 쓰고 여기 구조를 보면 밖에 이렇게 커다란 가스통이 또 있네요. 네네, 이게 이제 10kg짜리입니다. 상당히 오래 쓰죠. 그래서 여기 보면은 여기 그 가스를 공급하는 여기 선이 있습니다. 이 선을 10kg짜리 가스통에다가 연결해서 쓰고 있는데요. 이 바베큐기에 열이 좀 나기 때문에 가스통을 이렇게 바깥쪽에다가 이렇게 놓고 쓰고 있고요. 안전하게. 받침대도 잘 만들었네요. 네, 받침대 제가 만들었는데요. 여기 자작이에요? 네네, 자작입니다. 바퀴 달려 있어가지고 이동할 때 편하게 이렇게 만들었습니다. 사실 평소에는 뭐 나무나 수출 떼는 건 좀 번거롭기 때문에 오늘처럼 훈제를 할 때 아니고는 평소에는 주로 가스 바베큐를 쓰죠. 네, 그렇습니다. 이렇게 이제 여기다가 재료를 지금부터 요리할 건데요. 이렇게 화가 크니까 이렇게 그냥 뭐 커서 요리를 많은 양을 한꺼번에 할 수도 있겠네요. 네, 그냥 이렇게 대충 빠지지만 넣고. 않게 던져놓고 화구가 이 4개의 불을 켜면 굉장히 강합니다. 그래서 이렇게 해서 요리를 이제 할 겁니다. 할 거고 불을 켜는 방법은 이렇게 이것도 뚜껑을 훈제 효과가 있게끔 뚜껑을 닫고요. 그다음에 앞에 보면 여기 타이머도 있습니다. 타이머도 있고 그다음에 이건 병따개. 그다음에 여기 이제 여기 배터리가 AA 배터리가 하나 들어가는데요. 요거를 이제 보시면은 그러면 이제 가스 불을 켜는 방법인데요. 어떻게 하나요? 네, 간단합니다. 이거를 누르고 누르면서 돌려요? 네네, 그 누르고 돌리면은 이렇게 이제 불이 지금 보시면은 안에 벌써 들어왔나? 네, 들어왔습니다. 들어왔네요, 요 안에. 그리고 이제 훈제 효과를 위해서 뚜껑을 닫을 텐데요. 여기 보면은 이 가스 불도 지금은 제일 약하게 한 거고요. 이렇게 하면 제일 강한 겁니다. 뭐 집에서 쓰는 그런 식으로. 가스 레인지하고 비슷하니까 뭐 똑같으니까 아주 간편하게 쓸 수 있고 더군다나 온도 조절이 돼서 요리하기는 편할 것 같아요. 그리고 나무 같은 경우는 숯도 나오는데 숯이 안 나와서 좋을 것 같고. 네, 그리고 이제 이 가스가 가장 좋은 점은 요리를 할 때 이제 온도가 굉장히 중요하죠. 여기 온도계가 있어가지고 그 온도를 올라가게 되면은 밑에 가스불을 끈다든지 줄이면 되니까. 그렇게 해서 온도 조절을 쉽게 할 수가 있네요. 네, 숯보다 훨씬 정확하게 온도를 조절할 수 있죠. 그래서 뭐 나무에 불을 지피고 하는 거는 사실 여자들이 하기는 좀 번거로울 수도 있고 그래서 많이 안 했는데 저도 사실은 요 가스불은 너무 간편하기 때문에 간단하게 이렇게 켜서 요리를 하기도 좋아서 여자분들도 쉽게 사용할 수가 있을 것 같아요. 네네. 그리고 이제 쓰고 나서도 이걸로 그냥 쇠 브러쉬로 문지르면 되고요. 뒤에 이제 여기 저 뒤쪽에 있지만은 기름 바지도 있습니다. 그래서 뭐 삼겹살이나 이런 것도 기름도 밑으로 떨어지게끔 구조가 되어 있고요. 밑에 기름 바지를 치우는 게 불편하면 아까 그 차콜 바베큐처럼 기름 바지를 놓고 그 위에다가 재료를 놔둬도 이렇게 망 같은 거에서 알루미늄 도시락 같은 거 놓고 그런 쓰면 거 놓으면은 되겠네요. 기름은 고기로 떨어지니까 요리 그대로 맛있게 됩니다. 아주 간편할 것 같아요. 요리도 그냥 일반 프라이팬이나 이런 거에 하는 것보다 훨씬 맛있게 되더라고요. 훨씬 맛있습니다. 네. 지금 켜자마자 벌써 온도가 온도가 올라가고 있네요. 네네 150도. 이렇게 온도계가 밖에 있어서 온도를 알 수 있으니까 훨씬 요리할 때 좋은 것 같아요. 밖에서 뚜껑을 열지 않아도 이렇게
밖에서 조절을 할 수가 있고 네네. 아주 간편한 것 같습니다. 벌써 조금 녹았네요. 네, 이게 냉동 제품이지만은 따로 해동할 필요 없이 그냥 이렇게 하면 자기가 사실 이 냉동 제품이 맛만 괜찮으면 참 가성비가 있죠. 저렴하고 네네. 그래서 맛도 괜찮나요? 상당히 맛있습니다. 이 열빙어는 특히 이렇게 바짝 말리는 식으로 하면 간도 잘 되고 맛있습니다. 훈제가 계속 되고 있는데 연기가 잘 나오고 있어요. 그래도 어떻게 되는지 한번 안에 뚜껑을 열어서 보겠습니다. 네네, 살짝 한번 열어볼까요? 저기 온도계를 보면은 100도 미만인가요? 네네, 지금 아직은 한 100도까지는 안 되네요. 75도에서 80도 수술 많이 안 넣었죠. 그래서 이 정도 온도를 유지하고 있는데요. 열어보면은 이런 식으로 이제 훈제가 나무가 벌써 참나무가 많이 탔죠. 그러네요. 예, 그리고 저게 이제 약해지면은 수술 보충한다거나 참나무를 또 넣으면서 서서히 시간의 미학입니다. 네, 기대가 됩니다. 네. 아주 맛있는 냄새가 나네요. 네. 자, 이렇게 노릇노릇하게 요리가 잘 됐습니다. 진짜 간단한 네네, 이렇게 요리법입니다. 잘 익었죠, 아주. 그냥 얹어 놓기만 하고 네, 이렇게. 불만 조절해주면 네. 타지도 않았죠, 하나도? 뭐 안 탔네요. 네. 이 열빙어 이거는, 알이 아주 꽉꽉 차서 맛있습니다. 그리고 잘 붙으면은 이렇게 숟가락으로 뭐 떼 떨어지기도 잘 떨어지네요. 잘 떨어집니다. 그러니까 잘 익었으니까 잘 떨어지는 거죠. 네네, 그렇습니다. 이렇게 다 먹을 만큼 익었습니다. 이렇게 해서, 새우도 뭐 다 익었네요. 이렇게 하고, 꺼내서 먹을 거고요. 뭐 요리 양이 많으면 4개 다 불을 들어오게 해서 해도 되고 이렇게 요리 양이 적으면 뭐 한두 개만 켜서 해도 되니까 요리 양에 따라서 또 편하게 쓸 수 있고 요거 근데 막 붙어 있는데 요걸 어떻게 청소를 하나요? 네네, 그거를 하는 건 아주 간단합니다. 이렇게 새 브러쉬로 이렇게 그냥 해주면 뜨거울 때. 네, 뜨거울 때는 이렇게 벗겨집니다. 그리고 이제 요리할 때는 또 아주 고열이기 때문에 소독이 되거든요. 이렇게 대충 벗겨주고요. 뭐 간단하네요. 가끔씩 물 청소해도 되는데 여기 뒤는 이렇게 긁개가 있어요. 이게 긁어집니다. 이렇게 긁어져요. 이렇게 그래서 몇 번 하면 잘 닦입니다. 금방 깨끗하게 다 네, 닦이네요. 네, 살짝 뭐 식용유 같은 요리도 거 묻혀서 간단하고 청소도 간단하고 너무 좋습니다. 그래서 요즘은 주로 이것만 쓰죠. 네, 주로 이것만 쓰고 스테이크 같은 게 아주 맛있게 되거든요. 맞아요. 스테이크 하면 또 네. 불자국도 나서 마치 그런 레스토랑에서 먹는 것 같이 그렇게 나오니까 모양도 좋고 맛도 네, 바베큐 한 그런 정도의 맛이 나는 것 같아요. 네, 아주 편리한 바베큐, 가스 바베큐. 네. 였습니다. 연기가 잘 나오고 있는데 어느 정도 됐나 한번 볼까요? 일단 온도는 아까보다 좀 내려간 것 같아요. 네네, 연기로 그러면은 요리하는 거니까요. 좀 뭐 숯이나 나무를 넣어야 될까요? 이 정도면? 네네, 보충하면서 하고 있습니다. 지금. 연기가 잘 나면서 안에서는 훈연이 잘 되고 있습니다. 훈제가 되는 동안 날이 어두워졌습니다. 정말 슬로우 푸드 같아요. 한번 열어보겠습니다. 이야, 비주얼은 정말 좋은데요. 맛도 괜찮으려나? 네? 맛있다. 아주 맛있네. 향은 아주 좋네요. 굉장히 맛있네요. 아주 맛있다. 잘 됐습니다. 훈제가 아주 잘 됐고요. 삼겹살. 자, 이제는 여기에 삼겹살을 훈제해 보도록 하겠습니다. 이렇게 두 덩어리로 나누어서 훈제를 했는데요. 요거를 한번 먹을 만큼씩 소포장을 해서 냉동실에 두었다가 그때 필요할 때 꺼내서 해동시켜 먹으면 아주 맛있습니다. 훈제 연어가 아주 맛있게 되었네요. 이렇게 솔로 긁어서 찌꺼기를 제거하고 삼겹살을 다시 훈제해 보겠습니다. 불을 조금 더 보충해야 될 것 같아요. 직화로 하는 게 아니기 때문에 너무 불이 세도 안 좋아서 조금씩만 보충을 해서
훈제를 합니다. 미리 간을 해놓은 삼겹살 덩어리를 올려놓는데요. 이 밑에는 기름바지가 있어서 기름이 모입니다. 빠지는 기름이. 이렇게 불이 없는 쪽에 고기를 올려두고, 이쪽에서는 지금 연기가 나면서 잘 타고 있는데요. 참나무랑 숯이 타고 있습니다. 이 연기로 훈연을 해보겠습니다. 시간은 좀 많이 걸렸지만 삼겹살도 거의 다 된 것 같아요. 한번 확인을 해보겠습니다. 와, 비주얼은 아주 근사한데요. 이렇게 불을 약하게 계속 유지를 하면서 훈제가 될 수 있겠습니다. 색깔이 아주 노릇노릇하게 아주 맛있게 보입니다. 이렇게 훈제를 해서 썰어서 바로 먹어도 되고요. 아니면은 이제 프라이팬에 한 번 더 데워서 먹어도 맛있습니다. 기름이 이미 많이 빠져 있고 참나무의 향이 배어 있기 때문에 아주 맛있습니다. 역시 여기 찌꺼기들은 솔로 긁어서 간단하게 정리를 해주면 됩니다. 한번 썰어 보겠습니다. 아주 먹음직스러워 보이네요. 아주 맛있어 보입니다. 이렇게 한꺼번에 많이 훈제를 해놓고 저는 포일에 싸서 냉동실에 넣어 보관을 했다가 한번 먹을 만큼씩 잘라서 꺼내서 프라이팬에 데워 먹는데요. 그렇게 먹어도 그대로 아주 맛있습니다. 촉촉한 게 아주 맛있습니다. 오늘은 이렇게 훈제 바베큐 연어와 또 삼겹살을 해보았고, 또 이거는 이제 뭐 마음 먹고 이렇게 많이 사서 한꺼번에 요리를 할 때 그렇게 하고, 보통 평소에는 가스 바베큐로 간단하게 해 먹는 편인데요. 그거를 한번 소개를 시켜 드렸습니다. 요건 다음 편에 자세하게 올려드릴 건데요. 간단하게 데크에서 사우나를 할 수 있는 키트입니다. 이렇게 지금 요 안에 숙향이 가득한 증기가 지금 꽉 차 있는데요. 다음에 자세하게 소개해 드리겠습니다.